శ్రీ గురుభ్యో నమ. శ్రీరామాయ నమ. ప్రియ భగవద్బంధువులారా, శ్రీదేవి భూదేవి సమేత శ్రీ కళ్యాణ వెంకటేశ్వర స్వామివారి దేవస్థానంలో సప్తమ వార్షిక బ్రహ్మోత్సవములు మార్చి 7, 8, 9 తారీఖుల్లో జరుగుతూ ఉన్నాయి. 9వ తారీఖు అనగా సోమవారం రోజు అవబృధ స్నానము అంటారు. చక్ర స్నానము అని కూడా పేరు. ఈ అవబృధ స్నానాన్ని అందరూ ఆచరించాలి. ఆచరించినందువల్ల భౌతిక శరీరానికి ఉన్నటువంటి బాధలన్నీ కూడా తొలగిపోతాయి. మానసికమైనటువంటి ఉపశమనం కలుగుతుంది. మానసికమైనటువంటి ఆందోళన, శారీరకమైనటువంటి రోగాలు, రుగ్మతలు ఇలాంటివన్నీ కూడా ఈ అవబృధ స్నానం అనగా చక్ర స్నానం వల్ల తొలగిపోయి సుఖశాంతులుగా ఉంటారు అని మనకి చక్రస్నాన ఫలితం తెలియచేస్తుంది. అందరూ ఈ చక్రస్నానం తప్పనిసరిగా చేయవలసిందిగా విజ్ఞప్తి చేస్తూ సోమవారం ఉదయం 10 గంటలకి కార్యక్రమం ప్రారంభమవుతుంది. అందరూ విచ్చేసి తరించగలరు.